ชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักษา งบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทย ทวีมีชัยชโย เกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ ในเครือข่ายสายบุญคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้มีก๋านถ่ายทอดเสียงนะ จากงานในก๋านวางศิลาฤกษ์นะ จะมีก๋านวางศิลาฤกษ์ สร้างเจดีย์ ธาตุเจดีย์ ตี้วัดโสภณาราม บ้านห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่ จะมีพิธีในวันพรุ่งนี้ วันนี้ตางทีมงานถ่ายทอดสดของสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ในเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์ใหญ่ได้เมตตาส่งทีมงาน ตุ๊ลุงหนุ่ม ตุ๊ลูกตะวัน และทีมงานปี้หนานนะ ได้มาบริก๋ารอำนวยก๋ารมาจ้วยก๋านถ่ายทอดสด ถ่ายทอดเสียง ถ่ายทอดภาพ กิจกรรมก๋านวางศิลาฤกษ์พุทธคยา ซึ่งจะมีขึ้นในวันพรุ่งนี้ หื้อศรัทธาญาติโยมปี้น้องคลื่นสีขาวของเฮาทุกคนทุกท่าน ได้ติดต๋ามฮับฟังเรื่องราวต่างๆ กิจกรรมต่างๆ ตี้จะเกิดขึ้น จะมีขึ้นตี้วัดโสภณารามในวันพรุ่งนี้ วันนี้ทีมงานได้มาเถิง ได้มาติดตั้งระบบก๋านถ่ายทอดเป๋นตี้เรียบร้อยแล้ว ก็ถือว่า ณ เวลานี้ได้ทดลองใจ๊นะ ก๋านถ่ายทอดจริงจากสถานตี้ในก๋านตี้จะมีพิธีวางศิลาฤกษ์ วางศิลาฤกษ์สร้างธาตุเจดีย์ในตี้วัดโสภณาราม บ้านห้วยงูใน ในวันพรุ่งนี้ วันตี้ 4 นะ วันตี้ 4 เดือนมกรา ศรัทธาญาติโยม ก็ขอกราบในเมตตาต้านอาจ๋ารย์ใหญ่พระครูสมุห์ วิสุวัฒน์ วรกิจโจ และทีมงานทุกคน ซึ่งก็เป๋นก๋ำลังหลักนะ ในก๋านทำงานของเครือข่ายคลื่นสีขาว ทีมงานถ่ายทอดสด ถ่ายทอดเสียง ถ่ายทอดภาพต่างๆ ของวัดฝายหิน พยายามทำหน้าตี้ในก๋านถ่ายทอดนะ กิจกรรมงานต่างๆ ของเครือข่ายคลื่นสีขาวเพื่อชาวประชา บ่ว่าจะมีก๋านมีงานตี้ไหน บางครั้งนะ อาจจะบ่เป๋นคณะของคลื่นสีขาวโดยตรง แต่ว่าเป๋นงานของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว เปิ้นมีกิจกรรมต๋ามวัดวาอารามต่างๆ ตี้อยู่ในพื้นที่นะ ตางทีมงานถ่ายทอดสดนะ ก็จะไปทำหน้าตี้สนับสนุนกิจกรรมนั้นๆ อยู่เสมอมาเนาะ ศรัทธา เอาละ วันนี้เฮาได้มาปบปะกั๋นก็อยู่ในช่วงเริ่มต้นศักราชใหม่ ศักราชใหม่ 2569 วันนี้วันตี้ 3 ตะวานี้วันตี้ 2 ก็มีเศรษฐีใหม่เกิดขึ้น หลายคน โดยเฉพาะตี้ละปูนนะ ก็มีข่าวดัง ศรัทธาญาติโยมคนตี้โจคดีก็มีคน บางพ่องก็อิจฉา บางพ่องก็อนุโมทนานะ บางพ่องก็เฉยๆ นะ ศรัทธาญาติโยม เป๋นบุญเป๋นกุศลของเปิ้นเนาะ กำหนดก๋านนี่ ในพรุ่งนี้ วันนี้ก็จะได้รายงานกิจกรรมต่างๆ ตี้จะมีขึ้นในวันพรุ่งนี้ หื้อศรัทธาญาติโยม อี่ป้ออี่แม่ได้ฮับทราบเนาะ งานมีอยู่สองช่วงด้วยกั๋น ช่วงเจ๊ากับช่วงบ่ายนะ ช่วงเจ๊า ช่วงเจ๊านะ ก็จะมีกิจกรรมพิธีสืบจะต๋า สืบจะต๋าหื้อกับผู้ตี้มาร่วมก๋านร่วมงาน และเป๋นก๋านสืบจะต๋าปี๋ใหม่ หื้อกับประชาชนตี้อยู่ในพื้นตี้ และศรัทธาญาติโยมครอบครัวคลื่นสีขาวของเฮาทุกคนทุกท่าน โตยตี้ฟังอยู่ตางบ้านตางจอง พรุ่งนี้ก็จะมีก๋านถ่ายทอดเสียงไปหื้อเนาะ เปิ้นสืบจะต๋าตี้ห้วยงูใน แต่ศรัทธาอยู่ตี้บ้านตี้จองก็จะฟังเรื่องราว ฟังก๋านสวดสืบจะต๋าได้นะ จากห้วยงูในไปเถิงบ้านเถิงจอง ใผอยากจะเป๋นมังคละมงคลวันพรุ่งนี้ ก็เอาด้ายเนาะ เอาด้ายล้วงจากพระพุทธรูป เอาล้วงจากวิทยุของศรัทธา เอาไปขึงต๋ามบ้านของตั๋วเก่าได้เลย พิธีสืบจะต๋าจะเริ่มตั้งแต่ 10 นาฬิกาเป๋นต้นไป ส่วนในช่วงบ่ายนะ ก็จะมีพิธีวางศิลาฤกษ์ วางศิลาฤกษ์นะ สร้างธาตุเจดีย์นะ สร้างเจดีย์ สร้างพระธาตุเจดีย์ ตี้วัดโสภณาราม ก็จะเริ่มในเวลา 13 นาฬิกา 39 นาทีเป๋นต้นไป นี่ ศรัทธาญาติโยมก็คอยติดต๋ามเนาะ ฮับฟังข่าวสารต่างๆ นะ จากรายการวิทยุในเครือข่ายคลื่นสีขาวของเฮา วันนี้มาปบปะกั๋นแล้ว เริ่มต้นศักราชใหม่มาได้วันตี้ 3 เนาะ ศรัทธา ก็คงจะอยู่ในช่วงตี้หลายคนหลายท่านหลายครอบครัว โยมป้อโยมแม่ตังหลายมีความสุขชื่นมื่น จื้นบานตี้ได้มีลูกหลานมาแอ่วหานะ ลูกหลานได้มากลับจากก๋านทำก๋านทำงาน ได้มากลับมาบ้านมาจอง กลับมาบ้านมาจอง มาหาป้อหาแม่หาปู่ย่าต๋ายายนะ ได้มาทำกิจกรรมต่างๆ ได้มาทำบุญสุนทรทาน ได้มากิ๋นมาตานกับอี่ป้ออี่แม่ตังหลาย มาตานขันข้าวนะ ไปวัดไปวา ฟังน้ำฟังธรรม ตลอดเถิงได้ไปเคาน์ดาวน์นะ สวดมนต์ทำวัตรเย็นร่วมกับปี้น้องจาวบ้าน ก็ทำหื้อคนเฒ่าคนแก่ตี้เป๋นผู้หลักผู้ใหญ่ในครอบครัว ลูกหลานกลับมาก็ดีอกดีใจ๋เนาะ มีความสุขอกความสุขใจ๋ ได้ทำกับข้าวกับป๋าหื้อลูกหื้อหลานตี้เปิ้นชอบนะ เปิ้นชอบกับข้าวอะหยังอยากจะกิ๋นกับข้าวฝีมืออุ๊ย อยากจะกิ๋นกับข้าวฝีมืออี่แม่ เยียะหื้อลูกหื้อหลานกิ๋นนะ มีความสุข ลูกหลานกิ๋นข้าวกิ๋นป๋า หยอกล้อเล่นกั๋นก็มีความสุขนะ ศรัทธา แต่นับตั้งแต่วันนี้ไป โอ้ บางคนก็ลูกหลานกลับแล้ว บางคนลูกหลานกลับแล้วง่อมจ้อยว้อย กู้เตื้ออยู่กั๋นนี่โล่ๆ ลั่งๆ นะ ตึงป้อมัน ตึงแม่มัน ตึงลูกมัน ตึงหลานเหลนหลน อยู่ตวยกั๋น แต่ว่าวันนี้เขากลับไปแล้วก็เหลือแต่ภาพจ๋ำนะ ภาพ สิ่งตี้ลูกหลานอยู่ตวยนั้นกระทำหื้อคนเฒ่าคนแก่ หลายคนอาจจะฮู้สึกง่อม อาจจะฮู้สึกเหงาจากก๋านตี้ลูกเต้าเหล่าหลานได้กลับไปบ้านกลับไปจอง ก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ทุกอย่างนะ จะหื้อลูกหื้อหลานอยู่กับเฮาตลอดเวลา 24 ชั่วโมง ก็คงเป๋นไปบ่ได้เนาะ นกเมื่อเติบโตเนาะ ก็ต้องออกบินเซาะว่าหากิ๋นแต่ลำพัง สร้างครอบสร้างครัวของตั๋วเองไป เฮาเองก็ต้องมีก๋านเปลี่ยนแปลงอยู่ตลอดเหมือนกั๋นนะ ทุกครอบครัว คนเฒ่าคนแก่บ่าก่อนเกยอยู่กับลูกกับหลาน อาจ๋ารย์ ตังนอกก็ได้ ตังในมันจะเหม็นก็ไป เกยอยู่ตวยกั๋นเป๋นครอบครัวใหญ่นะ แล้ววันนึ่งลูกหลานเมื่อเติบใหญ่ เติบใหญ่หน้ากาบาน ได้เวลาตี้เขาจะโบยบินก็ได้ออกไปทำก๋านทำงานทำกิจกรรมของเขา บางคนไปมีก๋านมีงานอยู่กรุงเทพฯ กรุงไทย บางคนก็ปู๊นไปต่างประเทศ นะ แต่ว่าดีอยู่อย่างนึ่ง ปัจจุบันนี้ก๋านสื่อสารต่างๆ มันเป๋นยุคคอมพิวเตอร์ ยุคอิเล็กทรอนิกส์ต่างๆ ก๋านสื่อสารเลยสะดวกสบาย ศรัทธา ก๋านสื่อสารนั้น จะติดต่อกั๋นโดยวิธีใดก็ได้หลายวิธี ตางโทรศัพท์ก็อู้กั๋นได้ ตางเฟซบุ๊กก็อู้กั๋นได้ ตางไลน์ก็อู้กั๋นได้ บ่าเดี่ยวนี้อู้กั๋นนี่หันหน้าหันต๋า เยียะหยังอยู่ลูก แน่ เปิดก้องผ่อกั๋น ลูกก่ำลังทำนู่นทำนี่ ก่ำลังเดินทางอยู่ เยียะก๋านอยู่เน่อแม่ เยียะก๋านอยู่เน่อป้อ เยียะก๋านอยู่เน่อปี้เน่อน้องนะ อู้จ๋ากั๋นได้ อี่แม่เยียะหยังอยู่ โอ้ อี่แม่อยู่สวนลูก เอาหญ้าเอาก๋งอี่แม่ไปวัด อี่แม่ไปทำบุญ เอาบุญมาฝากลูกตังหลายเน่อ นี่ ศรัทธา ก็เป๋นสิ่งตี้ทำหื้อเฮาได้มีก๋านสื่อสารปฏิสัมพันธ์กั๋นอยู่ตลอดเวลา ก็ทำหื้อหายง่อมหายเหงา ตี้กึ๊ดเถิงลูกเถิงเต้า กึ๊ดเถิงก็ผ่อหน้ากั๋นได้ อู้จ๋ากั๋นได้ ตั๊กตายกั๋นได้ ยิ้มใส่กั๋น หัวเราะใส่กั๋น หันหน้ากั๋น ศรัทธา อันนี้คือเทคโนโลยีของยุคสมัยตี้เฮาต้านตังหลายได้เกิดมาตันใจ๊อยู่เนาะ มันเป๋นของคนรุ่นใหม่ แต่ว่าคนรุ่นหมู่เฮาตังหลายจากอดีตก่อนแก่เก่าเดิมมา โอ้ กึ๊ดเถิงกั๋นก็นั่งนึกหากั๋นบ่ดาย กึ๊ดเถิงกั๋นมากมายก็เขียนจดหมายไปหากั๋น มีเหตุก๋ารณ์เร่งด่วน จะต้องหื้อลูกเต้ากลับบ้านกลับจอง ก็โทรเลขไปนะ โทรเลขไป โทรศัพท์เสียงไป สมัยก่อนเป๋นอย่างนั้น หรือว่าฝากข้อความ ฝากเรื่องราวจากคนตี้เปิ้นเดินทางไปในสถานตี้นั้นๆ ไปเถิงบ้านเถิงจอง ไปเถิงลูกหลานตี้อยู่นะ แต่ปัจจุบันนี้ โอ้ บ่ได้ลำบากขนาดนั้นแล้ว ศรัทธา กึ๊ดเถิงปุ๊บ โอ้ อี่น้องมันลืมของไว้นี่แล้วนี่ หยิบโทรศัพท์มาแล้ว ถ่ายรูปชิกนะ ส่งไป ลืมของไว้กาลูก ปิ๊กมาเอาด่วนนี่ ศรัทธา ทันท่วงที กึ๊ดเถิงกั๋น อยากจะทราบสถานการณ์ต่างๆ ของลูกเต้าเหล่าหลาน หรือว่าของป้อของแม่ก็ติดต่อกั๋นได้ทันท่วงที อันนี้คือความสะดวก ความสบายของยุคสมัย ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ แต่หลายคนก็ยังจ่มง่วงเหงาอยู่ ง่อมอยู่ คนเฒ่าส่วนใหญ่ตี้เปิ้นใจ๊เทคโนโลยีบ่จ้างกำเตื้อ ก็เป๋นธรรมดาเนาะ มันก็ง่อมก็เหงาหาลูกหาหลาน เพราะลูกหลานมาบ้านก็ทำหื้อเปิ้นมีความสุขนะ ศรัทธา มีความสุข แต่พอลูกหลานกลับไปแล้ว มันง่อมหานะ ง่อมหาก็จะเป๋นสักวันสองวัน ตี้จะง่อมหาลูกหาหลาน ฉะนั้นหากศรัทธาญาติโยมก็ดี อี่ป้ออี่แม่ก็ดี อยู่ในสภาพนั้น อยู่ในสถานการณ์นั้น ก็พยายามหากิจกรรมอะหยังทำเนาะ เผี้ยวพัดปัดกวาดบ้านช่องห้องหอนะ อะหยังต่างๆ ทำกิจกรรมตี้เฮาเกยทำเป๋นปกติ เอามาเยียะมาทำ มันก็จะคลายหายง่อมหายเหงา แล้วก็ถ้ามีวิทยุก็ยังเยียะ ฟังวิทยุ ฟังรายการธรรมะ จากครอบครัวคลื่นสีขาวของเฮาก็มีหลากหลายเนาะ นอกจากจะเป๋นรายก๋านธรรมะ แม่บุญปั๋น แม่บุญปั๋นก็เดี๋ยวเอาชุดนอนหื้อตุ๊ชุดนึ่งเน่อ อาจ๋ารย์จะนอนนี่ก๋างเต็นท์ไว้แล้ว เอาอันผ้าห่มมาชุด เจ้า ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ก็ฝากเนาะ ศรัทธา สำหรับคนตี้เป๋นลูกเป๋นเต้า ตี้อยู่ใก้นะ กับป้อกับแม่ กับคนเฒ่าคนแก่ตี้เฮาดูแลผ่อกอยเปิ้น 3-4 วันมานี้ ลูกหลานเปิ้นกลับมา คนอยู่นักอยู่หลาย เฮาอาจจะไปทำกิจกรรมของเฮา แต่วันนี้ โอ้ ผ่อไฟยังบ่เปิดกำเตื้อนะ เป๋นอย่างใดคนเฒ่า โอ้ ไปผ่อนั่งเหงากกงก นั่งไห้คนเดียวซิซิ ไปผ่อเปิ้นจิมเนาะ เปิ้นเหงา เปิ้นง่อม เปิ้นหงอยนะ ไปหื้อกำลังใจ๋ ไปอู้เล่น ไปแซวเล่นกั๋นไปนะ ก็จะได้บรรยากาศทำหื้อคนเฒ่ากระปรี้กระเปร่ากลับสู่สถานการณ์ปกติหื้อเร็วที่สุด คนเฮามันเป๋นธรรมชาตินะศรัทธา เวลาอยู่กับลูกกับหลานมันม่วนนะ หันเขามากิ๋นข้าวกิ๋นป๋ามันม่วน แต่พอเขาไปมันเงียบปิ้งนะ ใจ๋มันง่อมนะ อี่แม่ง่อม อี่แม่ง่อมนะ บางคนนี่ปรับตั๋วบ่ได้นะ ก๋ายเป๋นโรคซึมเศร้าไป บ่อู้บ่จ๋า นั่งง่มนั่งเหงา บ่กิ๋นข้าวกิ๋นป๋า นี่เป๋นห่วงกั๋นนะ ศรัทธาจ้วยกั๋นผ่อกั๋นกอยเนาะ ยามนี้เปิ้นก็ประกาศข่าวสารเกี่ยวกับก๋านดูแลผู้สูงวัย ผู้สูงอายุนะ ในช่วงสถานการณ์นักขัตฤกษ์นะ ปี๋ใหม่ ปี๋ใหม่สงกรานต์ก็ดี ทุกกิจกรรมเปิ้นก็จะมีก๋านหื้อข้อมูลต่างๆ นะ เกี่ยวกับคนตี้เป๋นโรคซึมเศร้ากา อย่างกา เกิดจากสถานการณ์อย่างใด อันนี้ก็เป๋นสถานการณ์นึ่ง ทำหื้อคนมักจะเริ่มต้นเป๋นโรคซึมเศร้า หงอยเหงา เหงาหงอย ก็ต้องจ้วยกั๋นผ่อเนาะ ครอบครัว ครอบครัวของเฮาต้องดูแลกั๋น ปัจจุบันนี้มีผู้สูงอายุอยู่นัก ศรัทธาญาติโยม ตี้บ่มีลูกมีหลานผ่อกอยดูแล บางคนนี่หันลูกหันหลานหันญาติปี้น้อง เปิ้นมีลูกมีเต้ามาหามาแอ่ว ก็หันเปิ้นแล้วก็น้อยใจ๋ โอ้ ตั๋วเองบ่มีใผมาแอ่ว มาแวะ มาแว่ มาเยี่ยม มาเยียนเลยนะ นั่งหม่นนั่งหมองนะ ถ้าเฮาต้านเจ้าตังหลายได้หันบุคคล หันคนใก้ชิด หันคนตี้เป๋นญาติมิตรในชุมชนในหมู่บ้านของเฮา มีสถานการณ์ มีสภาพอย่างอั้นก็จ้วยกั๋นผ่อกอย บ่ใจ้ม่วนเฮเฮเฮกับบ้านเฮา โอ้ บ้านเปิ้นดับปิ้ง ถ้าเปิ้นอยู่ใก้ เปิ้นเป๋นคนเฒ่าคนแก่ก็ควรตี้จะเผื่อแผ่เอาอะหยังไปฝากไปแบ่งไปปั๋นพ่องนะ บอกหื้อลูกหื้อเต้าของเฮาไปแอ่วหาเปิ้นพ่อง เป๋นก๋านหื้อกำลังใจ๋ซึ่งกั๋นและกั๋น ศรัทธา คนเฮานั้นนะ สิ่งตี้เฮาทำคุณงามความดี ตี้เฮาทำในวันนี้ เฮาจ้วยเหลือคนอื่นไป เฮาหื้อกำลังใจ๋คนอื่นไป วันนึ่งตี้เฮาต้องก๋านกำลังใจ๋ สิ่งเหล่านั้นมันก็ย้อนรอยถอยหลังกลับมาปกปักฮักษา เป๋นสิ่งตี้เฮาได้ปลูกเมล็ดพันธุ์แห่งคุณงามความดีเอาไว้นะ เผื่อแผ่เจือจานนะ ตึงลูกตึงหลาน ตึงป้อตึงแม่ ตึงญาติกาวงศ์วาน และตี้บ่ใจ้ญาติกาวงศ์วาน จ้วยกั๋นผ่อกั๋นกอยกั๋นไป วันนี้เฮาได้มาปบปะกั๋นเนาะ ในช่วงเรียกว่าช่วงปี๋ใหม่ ช่วงปี๋ใหม่ ปี๋ใหม่สากลเนาะ ศรัทธา ปี๋ใหม่สากล บางคนก็บ่ได้กลับเตื้อเน่อแม่ บ่ได้กลับเตื้อเน่อป้อ ข้าเจ้าและครอบครัวจะไปปุ้นน่ะ สงกรานต์ปุ้นน่ะ จะได้อยู่หลายวัน จะได้ไปร่วมทำกิจกรรมหลายๆ อย่าง แต่ช่วงนี้ เอ้า มันคนนัก คนกลับบ้านเยอะนะ ถ้าลูกหลานบ่มาก็จะไปเสียอกเสียใจ๋เนาะ เพราะเป๋นเรื่องก๋านทำก๋านทำงานของเฮา บ่ใจ้มาน้อยเนื้อต่ำใจ๋ โอ้ ลูกหลานคนอื่นมาหมด ลูกหลานเฮาจาใดนี่มันบ่ฮักป้อฮักแม่ก้า จะไปกึ๊ดอย่างนั้นเนาะ ก๋านงานบางเตื้อ ธุรกิจอย่างต่างๆ ก๋านทำก๋านทำงานต่างๆ คนกลับเยอะ โรงงานก็ดี บริษัทห้างร้านต่างๆ ก็จะแบ่งคนไว้ส่วนนึ่ง เพื่อจะหื้ออยู่จ้วยเหลือกิจกรรมก๋านงาน เพื่อจะบ่หื้อมันหยุดชะงักไป เฮาก็ต้องเข้าใจ๋บริบทของลูกหลานตี้เปิ้นทำงาน หื้อเฮาจะได้สบายใจ๋เนาะ ศรัทธาญาติโยม เอาละ วันนี้ได้มาอยู่ในพื้นตี้ มาอยู่ในสถานตี้ตี้เรียกว่า บ้านวัดโสภณาราม บ้านห้วยงูใน ซึ่งจะมีก๋านทำกิจกรรมสำคัญในวันพรุ่งนี้ คือพิธีวางศิลาฤกษ์สร้างเจดีย์ สร้างเจดีย์ สร้างธาตุเจดีย์ วัดโสภณาราม ห้วยงูใน ตำบลสันทราย อำเภอฝาง จังหวัดเจียงใหม่ เจ้าภาพอุปถัมภ์นะ ในกิจกรรมในครั้งนี้ก็มีคณะศิษยานุศิษย์พระพรหมมงคล พระพรหมมงคลนะ จื้อจริงนามสกุลจริงเดิมก็คือหลวงปู่ทอง สิริมังคโล ก็ลูกศิษย์ลูกหาของหลวงปู่ตี้เปิ้นสร้าง พระครูมาละ หรือบอกจะเปิดเพลงเข้าก่อน ศรัทธาญาติโยมตี้ฮับฟังอยู่ตางบ้านนะ ต๋อนนี้สัญญาณเข้ามาแล้วล่ะ ขึ้นสีขาวก็ได้แล้ว เข้ามาแล้วเนาะ อ้าว เข้ามาแล้วเรียบร้อย อ๋อ ไม่เสถียรเกี่ยวกับ ฮะ อันนี้ก็ 2,000 ป๋ายแล้ว อ่ะ ก๋านเสื่อมต่อบ่เสถียร อ้าว ได้แล้วเนาะ ป๋ายแล้ว อ้าว ศรัทธา ตะกี้เสียงอาจจะหยุดชะงักไปครู่นึ่งนะ ด้วยปัญหาตางเทคนิคนะ ใจ๊งานกับอินเทอร์เน็ต เรื่องฟงเรื่องไฟ มันหยุดไปเนื่องจากว่าสัญญาณอินเทอร์เน็ตนะ ดีว่าน้องเจเจคอยมอนิเตอร์ฟังอยู่ตี้วัดปากทางเจริญ แจ้งมาว่าท่านอาจารย์ ต๋อนนี้สัญญาณเสียงของวัดฝายหินเงียบไป ดีเนาะ ถ้ามีคนเฝ้ายาม หื้อมีคนคอยติดต๋ามฟังอยู่ ถ้าเกิดเหตุก๋ารณ์อย่างนี้ มันเงียบไป เสียงมันแทรกมันซ้อน เสียงมันดังบ่ดี วีวีวอวอ โซ่โซ่ซ่าซ่า เปิ้นก็จะแจ้งมานะ ศรัทธา เป๋นก๋านทำงาน ทำงานเป๋นทีมนะ ทำงานกั๋นเป๋นทีม เอาละ มาอู้เรื่อง อู้จ๋ากั๋นเรื่องก๋านวางศิลาฤกษ์ก๋านสร้างเจดีย์วัดโสภณาราม ศรัทธา ครอบครัวของโยมแม่จันทร์ฟอง กิ่วแก้วนะ เปิ้นศรัทธาเลื่อมใส ฝากตั๋วเป๋นศิษย์ของหลวงป้อพระพรหมมงคล หรือว่าหลวงปู่ทองสิริมังคโล แล้วก็ปรารภนะ เถิงความตั้งใจ๋ของหลวงปู่ตี้อยากสร้างธาตุเจดีย์ไว้หื้อนักตี้สุดในพุทธศาสนา ธาตุเจดีย์บางตี้บางแห่ง วัดบางวัดก็บ่มี ศรัทธา เจดีย์ วัดบางวัดก็บ่มีเจดีย์ บ่มีธาตุ บ้านเฮาธาตุเนาะ เปิ้นถือถ้าภาษากลางเปิ้นว่าเจดีย์ หรือว่าเรียกตึงสองอย่างก็ได้ ธาตุเจดีย์นะ สร้างเจดีย์ บางวัดบางวาก็บ่เกยมีเจดีย์กำเตื้อนะ เปิ้นก็สร้างกั๋นขึ้นมาใหม่ หลายตี้หลายแห่ง บางตี้บางแห่ง โอ้ มันชำรุดทรุดโทรมด้วยกาลเวลา วัสดุตี้ใจ๊สร้าง ใจ๊ก่อ ใจ๊ทำ ส่วนใหญ่ก็จะเป๋นอิฐนะ เป๋นอิฐ หิน ปูนนะ เหล็กต่างๆ ใจ๊เป๋นวัสดุอุปกรณ์ในก๋านสร้างธาตุเจดีย์ ซึ่งวัสดุอุปกรณ์ต่างๆ นั้น ศรัทธา มันมีอายุนะ ก๋านใจ๊งานของมัน เหล็กก็ดี ปูนก็ดี หินก็ดีนะ ตี้ผสมกั๋นมาเรียกว่าปูนซีเมนต์ หรือว่าบ่าดินกี่นะ แม้กระทั่งศิลาแลงอะหยังต่างๆ เหล่านี้ เมื่ออายุก๋านใจ๊งานมันนักเข้านักเข้า มันก็เป๋นธรรมดาตี้จะต้องเสื่อมโทรมหรือว่าชำรุดทรุดโทรมไป บางตี้บางแห่งเสื่อมโทรมชำรุดทรุดโทรมไป เนื่องจากมีต้นไม้ไปเกิดบนเจดีย์นะ ก็ชอนไชเอาฮากแตงไปในธาตุเจดีย์ ซึ่งเป๋นอิฐเป๋นดินอย่างต่างๆ ต้นไม้เติบโตขึ้น เอาไปเอามาฐานเจดีย์ องค์เจดีย์ก็แตกนะ แตกแล้วก็หักโค่นลงไป ถ้ามีคนเปิ้นหัน เปิ้นแก้ไข เปิ้นดูแลก็ดี แต่ว่าบางตี้บางแห่งเป๋นวัดร้าง เป๋นสถานตี้ร้าง บ่มีใผผ่อกอยดูแล ก็จ๋ำเป๋นจะต้องสูญหายเสียหายไป บางตี้บางแห่งเหลือแต่ก๋องอิฐ ศรัทธา ก๋องบ่าดินกี่ก๋องสุมกั๋นอยู่ คนเฒ่าคนแก่ว่าเดิมแต่ก่อนนั้น เปิ้นเกยมีเจดีย์อยู่ตรงนี้ อี้แน่นะ เปิ้นไปจี้ไปผ่อ โอ้ อันตรงนี้เป๋นเจดีย์ ตรงนี้เป๋นโบสถ์ ตรงนี้เป๋นวิหารนะ เปิ้นก็ไปสำรวจตรวจสอบผ่อ บางเตื้อบางทีก็มีก๋านบูรณะปฏิสังขรณ์ขึ้นมา จากคนรุ่นใหม่ จากพระสงฆ์องค์สังฆเจ้า คหบดี ศรัทธาญาติโยม ตี้เปิ้นหันความสำคัญในเรื่องก๋านก่อร่างสร้างแป๋งในสิ่งเหล่านี้นะ ได้มาสร้างได้มาแป๋ง หื้อกลับมาสู่สภาพเดิม ก็มีเยอะ ศรัทธาญาติโยม มีเยอะนะ อย่างในครั้งนี้นะ นี่ครอบครัวของคุณโยมเชิดพงษ์ เชิดพงษ์ กิ่วแก้วนะ ได้ ได้มาเป๋นเจ้าภาพนะ มาเป๋นเจ้าภาพสร้างธาตุเจดีย์ขึ้นนะ ตี้วัดโสภณาราม ซึ่งตี้วัดโสภณารามนี้ก็มีเจดีย์อยู่ก่อนแล้ว ตี้สร้างมาหลายปี๋ดีนักแล้ว ศรัทธาญาติโยมตังหลาย แต่ว่าก็อย่างตี้บอกเนาะ มีปัญหาเรื่องมันชำรุดทรุดโทรมด้วย มีต้นไม้ไปขึ้นอยู่ตังบน แล้วก็เกิดแผ่นดินไหวหลายครั้งหลายครา ทำหื้อมีส่วนในก๋านทำหื้อองค์เจดีย์มีเสียทรงเสียศูนย์ไปนะ โน้มเอียง แล้วก็พร้อมตี้จะชำรุดทรุดโทรมลงวันใดวันนึ่ง ตางคณะศรัทธา ตางสมณะศรัทธา โดยหลวงป้อต้านพระครูศรี ต้านพระครูศรีพัฒนคุณ สมภารเจ้าอาวาสวัดโสภณาราม พร้อมกับศรัทธาญาติโยม ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ ป้อแก่วัดตังหลายก็มาปรึกษาหารือกั๋นว่า เอ๊ะ เฮาจะเยียะจาใด จะปกสร้างห้างแป๋ง จะบูรณะปฏิสังขรณ์องค์ธาตุเจดีย์ของเฮา ก็ปอดีว่ามีญาติโยมครอบครัวขึ้นสีขาวบ้านห้วยงูใน ก็สนิทสนมกับครูบาอาจ๋ารย์จากคลื่นสีขาวของเฮาด้วย ร่วมกิจกรรมกั๋นมาตลอด มีกิจกรรมตี้ครูบาอาจ๋ารย์ทำตี้ไหน คณะศรัทธากลุ่มนี้ก็จะไปเป๋นตั๋วแทนปี้น้องบ้านห้วยงูในไปร่วมกิจกรรมตลอด เอาโฮงตานไป ไปร่วมกิจกรรม ฮ่ายฮอมเป๋นเจ้าภาพโน่นนั่นนี่มาโดยตลอด พอเปิ้นได้ปรารภเถิงสิ่งสำคัญตี้จะปกสร้างห้างแป๋งก็คือธาตุเจดีย์นี้ เพื่อจะบูรณะปฏิสังขรณ์ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ในฐานะตี้เป๋น ผอ. คลื่นสีขาวของเฮาก็มีศรัทธาญาติโยมตี้เปิ้นศรัทธาเลื่อมใสต้านอาจ๋ารย์ แล้วก็ทำกิจกรรมก๋านสร้างธาตุเจดีย์ร่วมกั๋นมาหลายธาตุหลายองค์แล้ว ก็ได้หารือกับตางเจ้าภาพ สุดท้ายเปิ้นก็ โอ้ ตางเปิ้นก็มีจิตเมตต๋านะ หันความสำคัญของก๋านตี้จะบูรณะปฏิสังขรณ์องค์ธาตุเจดีย์ของวัดโสภณาราม ก็ได้ก๋ำหนดกั๋นก็เป๋นวันพรุ่งนี้ในก๋านวางศิลาฤกษ์ ต๋อนนี้ศาลาช่างของเปิ้นมาเตรียมตั๋วรอแล้วศรัทธา แสดงว่าวางศิลาฤกษ์แล้วก็พร้อมตี้จะลุยงานได้ทันที อันนี้ก็เป๋นสิ่งตี้เรียกว่าเมื่อทุกอย่างพร้อมเนาะ สิ่งตี้ดีๆ ก็เกิดขึ้น แน่นอนในตางพุทธศาสนานะศรัทธา ในตางพุทธศาสนานั้นมีพระพุทธองค์นะ พระพุทธองค์ได้มีพุทธานุญาตนะ ไว้ในเรื่องของก๋านสร้างสิ่งตี้เป๋นตั๋วแทนของพระองค์นะ ประเภทเจดีย์ตี้อนุญาตหื้อสร้างนั้นมีหลังจากตี้สำคัญนะ หลังจากตี้พระพุทธองค์ปรินิพพาน ก่อนเสด็จดับขันธปรินิพพาน พระพุทธเจ้าทรงตรัสกับพระอานนท์ว่า พระธรรมและพระวินัยตี้พระองค์แสดงและบัญญัติไว้จะเป๋นศาสดาแตนพระองค์เมื่อพระองค์ล่วงลับไป ซึ่งถือว่าเป๋นตั๋วแทนตี้แท้จริงและก็สูงสุด สอง พุทธเจดีย์สี่ประเภท สิ่งตี้แทนพระพุทธองค์ ในอรรถกถาได้แบ่งสิ่งตี้เป๋นตั๋วแทน หรือว่าปูชนียวัตถุตี้ควรเคารพปู๋จาออกเป๋นสี่ประเภทด้วยกั๋น หนึ่ง ธาตุเจดีย์ ก๋านสร้างสถูปเพื่อบรรจุพระบรมสารีริกธาตุ ส่วนต่างๆ ของร่างกายของพระพุทธองค์นะ เรียกว่าสารีริกธาตุ หลังถวายพระเพลิงแล้ว อันนี้เรียกว่าพระบรมสารีริกธาตุ ซึ่งในประเทศไทยก็มีอยู่หลายตี้หลายแห่งนะ ศรัทธา ตี้เป๋นพระบรมสารีริกธาตุ พระธาตุเจดีย์ตี้นครปฐม พระธาตุเจดีย์ตี้พระธาตุพนมนะ พระธาตุเจดีย์ตี้นครศรีธรรมราชนะ ตลอดเถิงหลายๆ เจดีย์ นะ พระธาตุเจดีย์ตี้ดอยสุเทพ เนี่ย พระธาตุดอยสุเทพ พระธาตุดอยตุงเอยนี่ ก็ถือว่ามีพระบรมสารีริกธาตุประดิษฐานอยู่ตังใน เป๋นสิ่งตี้เฮาต้านเจ้าตังหลายควรได้มีโอกาสไปกราบสักการะปู๋จาสักครั้งนึ่ง เหมือนกับได้เข้าเฝ้าพระพุทธองค์นั่นเอง ธาตุเจดีย์เนี่ย ก็คือก๋านสร้างสถูปเพื่อบรรจุพระบรมสารีริกธาตุ สอง บริโภคเจดีย์นะ สิ่งตี้จะเป๋นตั๋วแทนพระองค์อีกอย่างนึ่ง สิ่งตี้พระพุทธเจ้าเกยใจ๊สอย เช่น บาตร จีวร รวมเถิงต้นพระศรีมหาโพธิ์ตี้พระองค์ประทับตรัสรู้ อันนี้เรียกว่าบริโภคเจดีย์ สิ่งตี้พระพุทธองค์ทรงเกยใจ๊สอยเมื่อยังทรงมีพระชนม์อยู่ กุฏิตี้พระองค์ได้จ๋ำพรรษาตี้เชตวันก็ดี ตี้เวฬุวันก็ดี ตี้บุพพารามก็ดี สถานตี้ต่างๆ ตี้เขาคิชกูฏ ถ้ำเขาคิชกูฏ ถ้ำสัตบรรพตนะ หลายตี้หลายแห่งเนาะ สถานตี้พระองค์ได้ทรงประทับอยู่ ก็ถือว่าเป๋นบริโภคเจดีย์ตี้เฮาต้านเจ้าตังหลายควรตี้มีโอกาสจะได้ไปกราบสักการะปู๋จาสักครั้งนึ่ง ตลอดเถิงพระศรีมหาโพธิ์ตี้พระองค์ทรงไปตรัสรู้ แล้วก็ธรรมเจดีย์ สิ่งตี้บรรจุคำสอน เช่น พระไตรปิฎก หรือจารึกธรรมบทต่างๆ เรียกว่าธรรมเจดีย์ พระไตรปิฎก อรรถกถาบทตี้ครูบาอาจ๋ารย์เปิ้นเอามา ธรรมะตี้ครูบาอาจ๋ารย์พระอรหันต์ตังหลายตี้เปิ้นเอามาอธิบายขยายความมาสั่งมาสอน ก็ถือว่าเป๋นธรรมเจดีย์ และตี้สี่เรียกว่าอุเทสิกเจดีย์ สิ่งตี้สร้างขึ้นเพื่อระลึกเถิงพระพุทธเจ้าโดยบ่มีส่วนประกอบของธาตุจริงๆ เช่น รอยพระพุทธบาทจำลอง หรือพระพุทธรูป ซึ่งเกิดขึ้นภายหลังพุทธกาลประมาณ 500 ถึง 700 ปี๋ ก็จะมีสิ่งเหล่านี้เกิดขึ้น ต่อมามาอู้เถิงเรื่องต๋ำนาน เรื่องพระพุทธรูปนะศรัทธา พระพุทธรูปแม้ในพระไตรปิฎกจะบ่มีก๋านสั่งหื้อสร้างรูปปั้น แต่มีต๋ำนานพระแก่นจันทร์ระบุว่า พระเจ้าปเสนทิโกศลได้สร้างพระพุทธรูปจากไม้แก่นจันทร์แดงขึ้น เป๋นองค์แรกเพื่อแทนพระพุทธองค์ขณะเสด็จไปโปรดพุทธมารดาบนสวรรค์ชั้นดาวดึงส์ เมื่อพระพุทธเจ้าเสด็จกลับมาทรงเห็นรูปจำ